ท่านผู้ฟังกำลังหื้อเกียรติฮับฟัง สถานีวิทยุเจียงใหม่มหานคร FM 107.25 เมกะเฮิรตซ์ อันดับต่อจากนี้ไป เจิญอู้จ๋ากำเมือง กับดีเจคำเพชรเจ้า สวัสดีเจ้า ยินดีต้อนฮับคุณผู้ชมเข้าสู่รายการอู้จ๋ากำเมือง ตางเจียงใหม่มหานคร แพร่ภาพออกอากาศรายการสดจากอาคารวังสิงห์คำ อำเภอเมือง จังหวัดเจียงใหม่เจ้า คุณผู้ชมและคุณผู้ฟังเจ้า ปิ๊กมาปะกับข้าเจ้าดีเจคำเพชรเจ้นเกยเน่อเจ้า ปะกั๋นในเวลาดีๆ จาอี้ ตางสถานีวิทยุเจียงใหม่มหานครเจ้า ในวันนี้ขอเชิญชมรายการอู้จ๋ากำเมือง ตางเจียงใหม่มหานคร ซึ่งมีหื้อชมกู้วันจันทร์เถิงวันศุกร์ เวลา 20 นาฬิกา 10 นาที เถิง 21 นาฬิกา ทางเพจเจียงใหม่มหานคร เฟซบุ๊กเจียงใหม่มหานคร และดูย้อนหลังได้ตี้ยูทูบเจียงใหม่มหานครเจ้า คุณผู้ชมและคุณผู้ฟังเจ้า วันนี้เพชรจะปาคุณผู้ชมและคุณผู้ฟังเจ้า ไปติดต๋ามชมก๋านแสดงแสงสีเสียง ก๋างสระบึงน้ำ บริเวณด้านหลังศาลากลางใหม่ อำเภอเมือง จังหวัดเจียงใหม่ ซึ่งเปิ้นมีก๋านจัดงานอย่างตระการตากั๋นเลยทีเดียว โดยองค์การบริหารส่วนจังหวัดเจียงใหม่เจ้า ชมนี่ก็คือ 21 นาฬิกาเนาะ เปิ้นจะก๋านแสดงเปิ้นจะมีประมาณ 10 นาทีเจ้า จะใดก็มาแอ่วมาผ่อมาก่อยกั๋นเน่อ ถ้ามาอยู่ในบรรยากาศแต๊ๆ จะบอกว่าม่วนกว่าในก๋านตี้เฮาชมผ่านจอแน่ๆ เลยนะเจ้า ปะกั๋นแหมใหม่เน่อ จะหื้อปาไปตางใดก็เอิ้นจ๋ากั๋นมาแหมกั๋นได้เจ้า สวัสดีเจ้า พี่ เอาให้หนู คุณผู้ชมเจ้า ถึงช่วงสุดท้ายของรายการแล้วนะเจ้า วันนี้ปามาแอ่ว ปามาผ่อ ปามาก่อย ในช่วงของดีเจปาแอ่วนะเจ้า ตี้งานเฟสติวัลดอกไม้งามเจียงใหม่เจ้า ก็ยังจะมีหื้อเฮาได้มาแอ่วมาชมกั๋นแหมหลายคืน ก็ขอเจิญเน่อ และท่านผู้ชมและท่านผู้ฟังท่านใดตี้สนใจ๋อยากจะร่วมรายการนะเจ้า สามารถติดต่อได้ตี้ผู้จัดการใจดีของเฮา ดีเจออคนงามเจ้า นอกจากนี้คุณผู้ชมและคุณผู้ฟังเจ้า บริษัทห้างร้านกิจการใดตี้อยากจะหื้อตางเจียงใหม่มหานครไปรีวิวนะเจ้า ก็สามารถติดต่อสอบถามมาได้เจ้นกั๋น สำหรับวันนี้นั้นก็ขอขอบคุณพระอาจารย์ลักษณ์ รัตนญาโณ จากพุทธอุทยานสวนบูรณรักษ์ธรรม ตำบลแม่แรม อำเภอแม่ริม จังหวัดเจียงใหม่ ขอขอบคุณโรงแรมแม่สะเรียงเวียงงามเจ้า สำรองจองห้องพักราคาประหยัดได้เน่อ ตี้ ขอขอบคุณโรงแรมแม่สะเรียงเวียงงาม สำรองจองห้องพักได้ตี้ 053-621-444 และขอขอบคุณน้ำผึ้งแท้ น้ำผึ้งตราสารวิน ท่านใดสนใจ๋สั่งซื้อได้นะเจ้า ตึงราคาปลีกและส่งทั่วไทย 082-616-6889 ขอขอบคุณแสงประเสริฐโภชนา บริการโต๊ะจีนทั่วไทยระดับ 5 ดาวเจ้า และวันนี้ขอขอบคุณผ้าพิธีกรหญิงจากร้านผ้าพื้นเมืองชุดไทยใหญ่ และวันนี้ข้าเจ้าดีเจคำเพชร ทีมงานเจียงใหม่มหานคร ขอขอบคุณคุณผู้ชมและคุณผู้ฟังจะนักนะเจ้า วันอาทิตย์หน้าปิ๊กมาปะกั๋นแหมใหม่ คุณผู้ชมและคุณผู้ฟังเจ้า ถึงช่วงสุดท้ายของรายการ วันนี้ได้ปาคุณผู้ชมและคุณผู้ฟังมาแอ่วมาผ่อมาก่อยก๋านแสดงแสงสีไฟบนน้ำ ตี้สระบึงใหญ่ของ อบจ.เจียงใหม่ ตี้เปิ้นจัดขึ้นในงานดอกไม้เจียงใหม่ มนต์เจียงใหม่เจ้า อยากหื้อมาแอ่วกั๋นนักๆ เลย ซึ่งกิจกรรมงานดีๆ ตี้นี่อยากจะหื้อทุกคนได้มาแอ่วมาผ่อมาก่อย เปิ้นจะมีกั๋นไปจ๋นเถิงวันตี้ 16 มกราคม ว่างต๋อนไหนก็มาแอ่วเน่อเจ้า แอ่วฟรีตวย บ่เสี้ยงสตางค์เจ้า เป๋นเฟสติวัลฟลาวเวอร์เจียงใหม่ 2023 เจิญกั๋นมานักๆ เลยนะเจ้า สำหรับวันนี้ก็ปาคุณผู้ชมมาแอ่วมาดูก๋านแสดง ท่ามกลางบรรยากาศของดอกไม้ตี้สวยงามนะเจ้า แล้วก็โชว์แสงสีเสียงบนน้ำ อาจจะเห็นภาพมืดๆ ตะกี้ แต่ว่าผิวอันนั้นคือผิวน้ำยามกลางคืนนะเจ้า อย่างใดก็ได้ชมกั๋นไปผ่านกล้อง อยากจะหื้อมาชมด้วยต๋าของตั๋วเก่า จะประทับใจ๋ยิ่งกว่านี้นะเจ้า เจิญเจ้า เจิญเจ้า คุณผู้ชมและคุณผู้ฟังเจ้า น่าเสียดาย วันนี้เวลาของเฮาหมดแหมแล้วเจ้า บ่เป๋นหยังเนาะ เดี๋ยวโอกาสหน้าจะปาคุณผู้ชมมาแอ่วมาผ่อมาก่อยแหมเน่อ สำหรับวันนี้เจ้า ท่านใดตี้สนใจ๋อยากจะร่วมรายการรีวิวสินค้า ติดต่อได้ตี้ดีเจอ๋อนะเจ้า และวันนี้ขอขอบคุณพระอาจารย์รัตน์ รัตนญาโณ จากพุทธอุทยานสวนบูรณรักษ์ธรรม ตำบลแม่แรม อำเภอแม่ริม จังหวัดเจียงใหม่ ท่านใดสนใจ๋เฮียนสมาธิ ติดต่อได้นะเจ้า ตี้สวนบูรณรักษ์ธรรม เจ้า และวันนี้ขอขอบคุณแสงประเสริฐโภชนา บริการอาหารโต๊ะจีนทั่วไทยระดับ 5 ดาว ท่านใดสนใจ๋ติดต่อได้ตี้ 090-465-8589 ขอขอบคุณโรงแรมแม่สะเรียงเวียงงาม สำรองจองห้องพักได้ตี้ 053-621-444 ขอขอบคุณน้ำผึ้งแท้ น้ำผึ้งตราสารวินนะเจ้า สามารถสั่งซื้อได้ตึงราคาปลีกและราคาส่ง และวันนี้ขอขอบคุณสวนกรมงคล ตำบลแม่แรม อำเภอแม่ริม จังหวัดเจียงใหม่ตวย และขอขอบคุณคุณผู้ชมและคุณผู้ฟังตี้ฮักทุกคนทุกท่านเจ้า ปิ๊กมาปะกั๋นแหมใหม่เน่อ สำหรับค่ำคืนนี้ขอหื้อทุกคนนอนหลับฝันดี ราตรีสวัสดิ์เจ้า ดอยสุเทพเป๋นศรี ประเพณีเป๋นสง่า บุปผชาติล้วนงามตา นามล้ำค่านครพิงค์ สถานีวิทยุเจียงใหม่มหานคร FM 107.25 เมกะเฮิรตซ์ ขอส่งเสริมการท่องเที่ยวทุกมิติเจ้า